ยอดละกิโลมันนี่ตาจัง มีหอดบ่ตาจัง เป็นหอดน้อยๆ ตัวอ่อน ๆ โอ้ย ขึ้นดอยมา เซาหาบๆ ค่ะพี่น้อง เอาไปเฮ็ดอีหยังเนาะนี่เนาะ สวัสดีครับ สวัสดีค่ะ สวัสดีพ่อแม่พี่น้อง FC ทุกๆ ท่านครับผม มื้อนี้มาพ้อกันอีกแล้วรอบบ่ายเนาะ สาวจันแหลม ค่ะ สาวจันแหลมเพิ่นเซาเมื่อยแล้ว เพิ่นเก็บทันทีพี่น้อง จังใดก็ไปลุ้นกันต่อเนาะ สาวจันแหลม ค่ะ มา คือสิหมานอยู่ เอาต้นว่า สาวจันแหลมเก็บเอา เก็บเอาพี่น้อง มาค่ะ มื้อนี้ผักหวานคักเติบเนาะ สาวจันแหลมเนาะ ค่ะ ครับผม จังใดก็ไป ลุยต่อค่ะพี่น้อง เก็บทันที อุ้ย ยอดงามๆ งามแฮง สีออกแก่จักหน่อย เพิ่นบ่เป็นสีทองเนาะ สาวจันแหลม จ้ะ นี่พี่น้อง เอ้า ผู้ใดคิดเมนูอีหยังกะ บอกมาแหน่เด้อพี่น้อง เมนูอีหยังที่มันแปลกประหลาด เนี่ย ครับผม บ่แปลกประหลาดกะ อันเมนูใดแซ่บๆ พี่น้องเฮ็ดแซ่บๆ เนาะ สาวจันแหลม จ้า บอกกันนำ บ่าวต้นกับสาวจันแหลมก็เอาไปนึ่งใส่ปลา ไปแกงใส่ผักหวานใส่ปลาเนาะ สาวจันแหลม ใส่มดแดง ครับผม มื้อนี้มื้อแย่ไข่มดแดงเข้ามานำเด้ มาสิได้จักไข่อยู่ ท่านได้เห็นหางมดแดงจักหางอยู่ มื้อแย่ไข่มดแดงมา โอ้ แต่ต้นนี้ก็ได้บ่หน่อยเด้อพี่น้อง เก็บเอา เก็บเอาเลย สาวจันแหลม มา เอา เก็บเอา ฮะ อีหยัง โอ้ ครับ ยุง เก็บเอา เก็บเอา ที่ของกระต้าล่มเลยครับเนี่ย เก็บ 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 พูดเดี๋ยว เห็นตอนนั้นนี่ เอาไปไทยอีก ขี่ข้างบน นั่น นั่น มาแล้ว เป็นว่าแล้ว กระต้าขวม ตาสีขวม เอา เฮ็ดดีๆ ใส่ถุงนำเด้อพี่น้อง บ่ใส่ถุงเพิ่นสิเหี่ยว ต้อง เอาแน่ ต้อง เหนียวคักหลายกับปวดเอ็นคอ ปวดเอ็นคอ เนาะ มาเก็บ เอาแล้วมันยืดคักหลาย ปวดเอ็นคอว่าซั่น โอ้ย ไปนั่งอยู่หุ่น อ้าว มาต้นสาง มาต้นเขามักคือกันนะพี่น้อง เก็บก็ได้ ปล่อยให้สาวจันแหลมเก็บผู้เดียวตะโดนแล้ว โอ้ย อิหยังอะ กาแฟเบิดฤทธิ์ โอ้ สาวจันแหลมกาแฟเบิดพี่น้อง อุ้ย หลายหลาย เออ สิโท พี่น้องเอ้ย เอาเบิดบ่เบิดพี่น้อง เพิ่นสูงขึ้นก็บ่ได้ โอ้ย ว่าต้องหยุมรถ นี่ เอาได้บ่เบิดดอกพี่น้อง เอาแล้ว เออ น้ำ มันเกาะ ทำนี่แหละ มาตัวหยุมเอาว่างหัน แม่นยังหยุมยังมาคักมาแน่ เดี๋ยวหยุมหอดอันนี้วะ น้อง เบิ่งต้นเดียว โอ้ ได้บ่ครับ เอา เอาใส่ นี่ พี่น้อง หนึ่งต้น อ้าว ได้บักหลาย นี่ พี่น้อง โอ้ย เอ้า นี่ก็บ่ เอ้า คนนี้ สองยอด อุ้ย สองยอด เรียกเอาไปละกันแล้ว ไปก่อน สองยอด สองยอดได้ไหมบ่ โอ้ย บักหลาย พูน ยอดหนึ่ง สาวเลี้ยงย่างไปเอาเนี่ย ใช่ พุ้น โอ้ย อ้อมโพ้นเลยพี่น้อง เอา ย่างเอาอ้อมโพ้น ไปเนี่ย สาวแนมสิเอาไป มีต้นใหญ่พร้อม พี่น้อง เดี๋ยวจั่งสิวนไปหาต้นใหญ่ แก่แล้ว สาวแนม แก่หลาย แก่หลายเนาะ เอา ไปสิ ต้นใหญ่เพิ่นสิ เฮ้ย นี่แม่นบ่นี่ แม่น เก็บไปเก็บมาก็งงแล้วล่ะพี่น้องเอ้ย วิน วินแดด วินแดด ฮ้อน รอบบ่าย โอ้ย แก่หลายก็บ่เอาดอก เด็ดเอาแต่อันนั้นอ่อน นี่ เบิ่งนี่กัน นี่ ต้นหนามเด้อ พี่มาเอาพี่ เอา มาต้นคมหนามลงให้ ป๊าด อันนี้มากเลย เห็นไหมครับ หายแล้ว เจอยอดอวบ บ๊ายบาย ใบเพิ่นเริ่มเหี่ยวแล้วบ่ตัวเนาะ เป็นงอๆ ลงนะ คือจั่งคนนี่ คนก็เหี่ยวลงคือกัน คนก็เมื่อย แม่น พุ้นน่ะ โอ้ย ยอดอวบดี ยอดอวบอยู่ใส่นี่ โอ้ พี่ มาตัวนี้ เห็นไหม อันนี้มัน โอ้ นั่น นี่ยอดบ่สาวจะแลน ยอดนี่ เป็นยอดน้อยๆ เนาะ ยอดน้อย ตัวอ่อนๆ เลย อวบดี ป๊าด โอ้โห โอ้ย สะอ่อน ป๊าด คนก็หมื่น ป๊าด ป๊าด คุณนะ อุ้ย อวบคักแท้ ป๊าด อันนี้มาต้น อวบดีเนาะ ป๊าด พี่น้อง แหนงมันออก ยอดแหนง มาสาวจะแม่เสียนเท่านั้นพี่น้องสิอ่อน น่ะ อ่อนๆ ฟาดบ่าต้นแล้ว โอ้โห เอาเบิดเลยเด้ โอ้ย เอาเลย นั่น เอาเลย เอาเลย นะ นี่ อะไรแบบ อยู่ข้างลุ่มพุ่น ฟังแล้วเห็น เอาลงมาเอาได้บ่ เอ้ย อ่อน อ่อน มัน อุ้ย นี่ มันน้อง น่ะ อ่อน อ่อน ครับพี่น้อง ก่อน อุ้ย อ่อน ตัวอ่อนซ้อน มาตุ่นลิอย่างเดียวพี่น้อง นี่ นี่ เอา เห็นแล้วบ่พี่น้อง เพิ่นคือมางามแท้ ผักหวาน อู้ เนี่ย เนี่ย มาเก็บ เก็บไปพี่น้อง เบิ่ง มาต้นออกมา เตรียมถุงบ่ สาวจะแหลม สาวจะแหลมบ่ไปนำแล้ว มันคาดมานั่งเฝ้าสามต้นอยู่นี่ เอ้า นี่พี่น้อง สาวจะแหลมเพิ่นนั่งเฝ้า ใกล้สิได้ บ่าวต้นใกล้สิได้เย็นละ เขาจะได้สิเป็นลมนั่น เขาแม่นเป็นลมวีวีพี่น้อง สาวจะแหลมเริ่มลมแล้ว อันนี้เฮาสิเฮ็ดจั่งใด ต้องดีกันเนาะ ดี ดี บ่หันมาต้องกับพ่อจังซี่แหละ โอ้ย งามคักเนาะพี่น้องเนาะ งามคัก มันอวบแหมพี่น้อง ดีกัน เนี่ย เก็บผักเก็บเนี่ย เนาะ เฮ้ย อีกไปแล้ว มันแตกออกคักออกแน่เนาะ บ่าวต้นเนี่ย ออกแหนงนี่เนาะ กินน้อยง่ายน้อยเพิ่น แก่บ่ แก่อยู่ แต่อีหยังบ่แก่ ต่อกันอยู่นะ เออ นี่ใครเนี่ย เพิ่นอยู่ห่ม เงียบอีหลีพี่น้อง สาวจันแหลมเก็บ บ่ปากบ่ติงบ่เว้าเลย เออ แก่หลายก็บ่เอาละ สาวจันแหลม เอาของเทิง โอ้ย จังได๋ ขึ้นดอยมา เซาหาบๆ ค่ะพี่น้อง แม่นเพิ่นขาดเองคือคนเก็บบุ เนี่ยมันห้อยใหม่ๆ อยู่ ยอดอวบ ๆ คือสิหักเองเนาะ สาวจันแหลม ถ้าคนเก็บคือสิบ่จงไว้ จ้ะ เสียงหยังสาวจันแหลม เสียงหาบๆ เซาหาบๆ พี่น้อง อากาศมันร้อน โอ้ แข็งตากันดิ ต้นแข็ง ทั้งต้นเพิ่นแก่เบิดแล้วพี่น้อง แก่ป๊าด หัว หัวมาเป็นโลเลย สาวจันแหลม เพิ่นยอดอวบงามคักพี่น้อง นี่พี่น้องเบิ่งหมากอันนี้ หมากอิหยังครับ หมากอิหยังบ่ฮู้จัก หมากอิหยังว่าต้น บ่ฮู้หมากอิหยัง โอ้ หมากอิหยังนั่น นี่เบิ่งเพิ่นเสี่ยงไว้พี่น้อง มาเด้อ สาวจันแหลมเก็บไปเด้นี่ อุ้มไข่ไว้พี่น้อง ฮะ เออ อุ้มหมากไว้ มีหนามบ่ บุ้ย กินได้บ่พี่น้อง เอ้า นี่ หนามผัก ถอนมาเบิดอาโลด เฮ้ย อันนี้นี่ เป็นยาง ป๊าด น่า เต็มเลยเด้พี่น้อง เต็มถุงเลยเด้ เก็บชุดนี้ก็ติด เฮาก็กลับรถเนาะ สาวจันแหลม กลับไปหาหมู่บัดทีนี้ ครับ ก็ติดกลับเมือบ้านตั๊ว ฮ้อนแดดค่ะพี่น้อง ฮ้อนแดด ค่ำเติบแล้ว บ่าย 2 แล้วพี่น้อง ตั๊วที่ฮอดบ้านเนาะ ไกลนะ ไกลพี่น้อง หมู่ก็ไปใส่เบิดบุ นี่สิลี ทีแรกเอิ้นกากกากอยู่ นี่พี่น้อง ไป พี่น้อง ไปที่นี่ สาวต้นกับสาวจันแหลมก็สิได้ล่ำลาก่อนเนาะ สาวจันแหลม แฮงค่ะพี่น้อง ครับ ก็พ้อกันคลิปหน้าเนาะ สำหรับคลิปนี้ ลาก่อน สวัสดีครับ สวัสดีค่ะ ผลงานพี่น้อง ผลงาน เอาไปเฮ็ดอีหยังเนาะนี่เนาะ